अन्तपावनमचिन्त्य वैभवं तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः शरणं करवाणि शर्मदं ते चरणं वाणि चराचरोपजीव्यं करुणामसृणैः कटाक्षपातैः कुरु माम् अम्ब कृतार्थ सार्थवाहं शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिस्सन्निधिं क्रियात् विमलपटी कमलकुटी पुस्तकरुद्राक्ष शस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची वागर्थाविव संपृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् शिवशिवेति शिवेति शिवेति वा भवभवेति भवेति भवेति वा हरा हरेति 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 वा भज मनः शिवमेव निरन्तरम् नमस्ते नमस्ते महादेव शंभो नमस्ते नमस्ते महादेव शंभो नमस्ते नमस्ते दयापूर्णसिंधो नमस्ते नमस्ते प्रपन्नात्मबंधो नमस्ते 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 महेश नमो नेदिष्ठाय प्रियदवदभिष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिणयनयभिष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः शिवाय नमो नमः शिवाय नमो नमः शिवाय गुरवे नमः शिवाय गुरवे नमः शिवाय गुरवे नमः श्रीमात्रे नमः श्रीमात्रे नमः श्रीमात्रे नमः श्री विष्णुरूपाय नमः शिवाय श्री विष्णुरूपाय नमः शिवाय श्री विष्णुरूपाय नमः शिवाय नमः शिवाय सांबाय
சாந்தாய பரமாத்மனே மிருத்யுஞ்ஜயாய ருத்ராய மகாதேவாய தே நமஹ. நமோ மஹத்பியோ ரிஷிபியோ குருபியோ நமஹ. ஸ்ரீ சாரதாம்பாயை நமஹ. ஸ்ரீ சந்திரமௌலீஸ்வராய நமஹ. ஸ்ரீமத் ஜகத்குருபியோ நமஹ. சாரதா சந்திரமௌலீஸ்வர மகிமையின சபாசதஸ்துக்கு சவனிய நமஸ்தர சமர்ப்பணம் చేసుకుంటూ மகிமான்வித்தமైన மந்திர ராசி ருத்ர நமக்கால்லோ நேற்று ரோஜு மூடு அனுவாக்கால் மனம் பூர்த்தி చేసుకున్నాం. இன்று பிரதானంగా சர்வாத்மகத்வ நமஸ்காரம் నిన్న జరిగినది. சர்வாத்மகுனிகா சிவுனி நமஸ்கரிச்சம் சர்வேஸ்வர நமஸ்காரம் பதயே நம அனை மாட்டலோ இந்த தர்வ சர்வாத்மக நமஸ்காரம் நம ஸ்வபத்யோ ஜாகிரத்வோ நம முதலின் தகுந்த சர்வாத்மக நமஸ்காரம் கனபடுத்தாய். அண்டே விவித ரூபமலோ உன்ன ருதிரடி நமஸ்காரம் ஆசீனுலைன வாரு அதே விதங்க சயனிச்சின வாரு மேலுக்குன்ன வாரு நிதிரின்சின வாரு பருகத்தே வாரு இல ரகரகால ரூபாலதோ ருதிரடி நமஸ்காரம் చేసుకుంటు இதுலோ மனம் விஸ்வம்லோ சூசேவே வாட்டின் ருதிரடிகா நமஸ்கரிஸ்துனோம். தீன் ஆந்தர்யம் மன ஆய உபாதுருக்கு நமஸ்கரிஸ்தானவன காது வாட்டி லோபல சைத்தன்ய பிரதாத அயினட்டுவண்டி சிவுடெவடோ அத்தனை நமஸ்கரிஸ்துனோம். சர்வபுத்தி சாசகுடு ஆயின அது எவரைத்தே சிவுனி ஆசிரயிஸ்துனாரோ விவித உபாதுல்ல உள்ள ஜீவுல்னி புத்தில்னி சாசிஞ்சேவாடு ஆ உபாதுர துவாரானே மனல்னு அனுகிரகிஸ்துனாடு ரக்ஷிஸ்துனாடு அனே பாவானி கிரகிஸ்து நாலுகவ அனுவாகம் கூட இந்துலோ 17 யஜஸ்சுலுன்னை வீட்டினி உபயத்தோ நமஸ்காரம் அன்னாரு. உபயத்தோ அண்டே ரெண்டு வைப்புல நமஹா செப்பேட்டப்படு. ఇది ప్రత్యక్షకృత నమస్కారం, అంటే భగవానుడు ఎదురుగా ఉన్నట్టు భావించే నమస్కారములు. వహ అని వచ్చింది నిన్న కూడా. జాగ్రద్భ్యశ్చవో నమః, వహ అంటే మీకు అని అర్థం. అలాగే ఇందులో కూడా మీకు నమస్కారములు. అంటే ఇక్కడ చెప్తున్న ఉపాధులు దొంగలు మొదలైనవి చెప్తున్నా, దొంగల రూపంలో ఉన్న రుద్రులకు నమస్కారము. అంటే నమస్కారం ఎవరికి వెళ్తుంది? దొంగలకు కాదు, రుద్రులకి. అందులో ఆ చోరాదుల్లో కనబడేటటువంటి ఆ బుద్ధి యొక్క శక్తి కానీ ఏవైనా అది ఈశ్వర చైతన్యం వల్ల వస్తోంది కనుక తద్వారా మనం ఈశ్వరునే ఆశ్రయిస్తున్నాం. అప్పుడు సర్వబుద్ధి నియామకుడైన ఈశ్వరుడు నిన్ను బాధించే చోరాదులను కూడా నిగ్రహించి నీకు బాధ లేకుండా చేస్తున్నాడు అనేది దాని యొక్క ఆంతర్యం. పైగా ప్రారంధవశాత్తే చోరత్వం కానీ పిశాచ బాధలు కానీ అదేవిధంగా ఇంకే హింసలు కానీ మన ప్రారంధం కొద్దీ వస్తాయి. ఒక దొంగపడి దోచుకున్నాడంటే వాడి దోషం ఉంటుంది, కానీ ఇదివరకు ప్రారంధం బట్టే దొంగ వస్తాడు. అలా చెప్పి దొంగ నాదేం తప్పులేదు, నేను ప్రారంధం కొద్దీ వచ్చాను అనుకోకూడదు. ఈ రెండింటికి చాలా చిన్న సూక్ష్మమైన భేదం ఉందండి, సరిగ్గా అన్వయించుకోకపోతే ఇదో ప్రమాదం. ప్రారంధం కొద్దీ దొంగ వచ్చినప్పుడు దొంగ దోషమేముంది, ప్రారంధం కొద్దీ పాము కాటు వేస్తుంది, పాము దోషమేమున్నది? అంటే పాపం పాము కంటే వదిలేసేయండి, కానీ దొంగకు దోషం ఉంటుంది. అంటే వాడి యొక్క పాప సంస్కారం వాడి చేత పాపం చేయించుతుంది తప్పకుండా. వాడు పాపం చేస్తాడు, పాపఫలం అనుభవిస్తాడు, కానీ వాడు చేసే పాపం వీడి పట్ల వర్తించి వీడి డబ్బే దోచుకోవడానికి వీడికో పాప ఫలం ఉంది వెనకాల. అంటే ఇప్పుడు రెండు జరిగాయి. ఆ దొంగ ఎవరింట్లో పడి దోచుకున్నాడో వాడికి పాప ప్రారంధం క్షయమైంది, వీడికి కొత్త పాపం వచ్చిందనమాట. ఇది తెలుసుకోవాల్సింది, రెండింటికి ఇవి భేదం తెలియాలి. వాడు ప్రేరేపణ చేశాడు, వాడు ఎలాగో ఎవడదో ఒకడు దొంగలాడతాడు, వాడి యొక్క బుద్ధి సంస్కారం ఊరుకోదు. కానీ భగవంతుడు ఏం చేస్తారంటే వాడి చేత ఇది చేయించేటట్లుగా రెండింటిని యోజనం చేస్తాడు పరమాత్మ. దానికో లెక్క ఉంటుంది, వాడు వీడి దగ్గరికే రావడానికి, వీడి వాడి చేత అనుభవించడానికి కూడా వారి వారి యొక్క కర్మలను అనుసరించి పరమాత్మ చేస్తాడు తప్ప ఆయన అనాలోచితంగా కానీ అన్యాయంగా కానీ ఏది చేయడు. ఇది గ్రహించవలసినది. అందుకు దొంగల రూపంలో ఉన్న రుద్రునికి కూడా నమస్కారం చేస్తున్నాడు. ఇవి నిత్య జీవితంలో సమాజంలో మనం అనుభవించేవే. వాటిలో ఉన్న రుద్ర చైతన్యం అందులో ఘోర రూపములు అఘోర రూపములు రెండూ చూస్తున్నాం. ఇవాళ నాలుగో అనువాకంలో విశేషం 17 యజస్సులు. ఇది కూడా ఉభయతో చెప్తున్నారు. మొదటి రెండు మంత్రముల్లో కూడా నమ ఆవ్యాధినిభ్య వివిధ్యంతిభ్యశ్చవో నమః, నమ ఉగణాభ్యస్త్రిగుంహతిభ్యశ్చవో నమః. ఈ రెండు మంత్రాల్లో స్త్రీ రూపులైన రుద్రుడికి నమస్కారం చేస్తున్నాడు. స్త్రీ రూపులైన రుద్రుడు కూడా ఉంటారా అంటే యుద్ధంలో పరాక్రమిస్తున్న స్త్రీమూర్తులను వర్ణిస్తున్నారు. అంటే సేనల్లోనూ యుద్ధాలు చేయడంలో కూడా స్త్రీలు నేర్పరులే భారతదేశంలో అనేది ఇక్కడ కనబడుతున్న మంత్రాలు బట్టి తెలుస్తుంటుంది. మంత్రాలు బట్టే కాదు, కొన్ని పురాణాలు మనం పరిశీలించినా స్త్రీలు యుద్ధం చేయడం కనబడుతుంది. అంతెందుకండి, ఆది స్త్రీ అయినటువంటి జగన్మాత యుద్ధం చేయలేదు. ఆ యుద్ధం చేసినప్పుడు ఒక్కసారి పరిశీలించండి, అందులో మగరాయుడు ఒక్కడు లేడు. అమ్మవారు యుద్ధం చేసేటప్పుడు ఎవరితో యుద్ధం చేస్తుందో వాళ్ళు మాత్రం మగవాళ్ళు.
కానీ యుద్ధం చేసిన అమ్మవారి సైన్యం అంతా కూడా స్త్రీలే. అటు భండాసురుడితో సంహారం చేసినప్పుడు కానీ, అదేవిధంగా మహిషాసుర చండముండ శుంభని శుంభ రక్తబీజ ఇత్యాది ధనుజులతో అమ్మవారి యుద్ధం చేసినప్పుడు కానీ ఉన్నదంతా ఎవరు? స్త్రీలే. అమ్మవారి నుంచి వచ్చినటువంటి సప్తమాతృకలు, ఇంకా చెప్పాలంటే నవమాతృకా దేవతలు, బ్రాహ్మ్యాది శక్తులు, ఇవన్నీ కూడాను స్త్రీమూర్తులేగా. అలాగే దుర్గముడనే రాక్షసుడితో అమ్మవారి యుద్ధం చేసినప్పుడు దేవీ భాగవతం అమ్మవారి నుంచి అనేక కోట్ల శక్తి సేనలు ఉద్భవించినట్టు చెప్తున్నది. అందుకే భండ సైన్య వధోద్యుక్త శక్తి కోట సమన్విత అంటున్నాం మనం. కోట్ల కొలది శక్తి సేనలు, అవన్నీ స్త్రీలేగా, అమ్మవారి రూపాలే కదా. కనుక ఇక్కడ అమ్మవారులు వస్తున్నారన్నమాట. యుద్ధం చేస్తున్న అమ్మవారు అంటే చండీ సప్తశతి మొదలైన చోట్ల మనం చదివినటువంటి జగన్మాతృ రూపములని చెప్పబడుతున్నాయి. అవి రుద్ర రూపములుగానే చెప్పారంటే రుద్రుని యొక్క స్త్రీమూర్తులు అంటే అమ్మవారికి శివునికి అభేదం కనుక అది కూడా ఇక్కడ నమస్కరించబడుతున్నది. వారు ఏ విధంగా ఆ స్త్రీమూర్తులైన రుద్రులు విజృంభిస్తున్నారంటే ఆవ్యాధినిభ్య వివిధ్యంతిభ్యశ్చ, అంటే అన్ని రకాలుగా అన్ని వైపులా బాణప్రయోగం ఆయుధ ప్రయోగం చేసి కొట్టగలిగిన సమర్థులు, అదేవిధంగా వివిధ విధాలుగా బాణప్రయోగం చేసేవారు. అంటే బాణప్రయోగ ఆయుధ ప్రయోగాలు రెండు రకాలు, అన్ని వైపుల నుంచి వేయడం, అనేక రకాలుగా వేయడం. అన్ని వైపుల నుంచి వేయడాన్ని ఆవ్యాధినిభ్య అన్నారు, వివిధ విధాలుగా వేయడాన్ని వివిధ్యంతిభ్యశ్చవో నమః అన్నారు. అంటే యుద్ధం చేసేటప్పుడు పరాక్రమాన్ని అన్ని వైపుల నుంచి చూపించాలి, అనేక రకాలుగా చూపించాలి. అలా చూపిస్తున్నటువంటి మాతృకాశక్తులకు నమస్కారము, ఆ రూపంలో రుద్రుడికి నమస్కారము. నమ ఉగణాభ్య త్రిగుంహతిభ్యశ్చ, ఈ రెండు కూడా మళ్ళీ స్త్రీ రూపులైన రుద్రులే. అది పరాక్రమం చూపిస్తున్నటువంటి వారిని వర్ణిస్తున్నారు. ఉగణాభ్య అంటే ఉత్కృష్ట గణాహ ఉగణాహ, ఉత్కృష్ట గణములు ఉగణములు. అదేవిధంగా శత్రువుల్ని ఎలాగైనా దెబ్బతీయగలిగే సమర్థులెవరో వారు త్రిగుంహితిభ్యశ్చవ త్రిగు అని చెప్తున్నారు ఇక్కడ. ఈ త్రిగుంహితిభ్య అనేటువంటి మాటలు ఉగం అనేది స్వరం కోసం వచ్చింది, త్రిమ్హంత్య అనేదే శబ్దం. ఇక్కడ రెండు రకాలు చూపిస్తున్నారు. ఇందులో ఉత్కృష్ట గణములు అంటే ఏమిటి, అన్ని రకాలుగా హింసించగలిగే సమర్థులు అంటే ఏమిటి. ఉత్కృష్ట గణములు అంటే మాతృకాదేవత నర్థం. బ్రాహ్మి, మాహేశ్వరి, కౌమారి, వైష్ణవి, వారాహి, మహేంద్రి, చాముండ, మహాలక్ష్మి ఇవి ప్రధానంగా చెప్పుకుంటుంది. ఇవి కాక శివదూతి ఇదొక శక్తి, నారసింహి మొదలైన శక్తులు కూడా సప్తశతి వర్ణిస్తున్నది. అలాగే అమ్మవారు దుర్గముడితో యుద్ధం చేసేటప్పుడు ఆవిడ ఒక్కలే, కానీ ఆ తల్లి నుంచి ఏకకాలంలో సంకల్ప మాత్రం చేత దశమహావిద్యలు వచ్చినట్లుగా అక్కడ వర్ణించారు. అంటే కాళీ, తార, చిన్నమస్త, బగలాముఖి ఇత్యాది శక్తులు దశమహావిద్యలు విజృంభించి వచ్చినట్లుగా, అలాగే తులజ, కామాక్షి మొదలైన శక్తులు కూడా ఆ సమయంలోనే వచ్చినట్లుగా వర్ణన దేవి భాగవతం చెప్తున్నది. ఇవన్నీ కూడాను ఉగణాభ్య అనే మాటకు వస్తాయి. అలాగే త్రిగుంహితిభ్యశ్చ అంటే దుర్గాది దేవతలు అని వర్ణించారు ఇక్కడ. నవదుర్గలు మొదలైనవి, కాత్యాయని, కాళరాత్రి ఇవన్నీ దుర్గాది దేవతలు. వీరు గొప్పతనం ఏంటంటే వచ్చినటువంటి అసురు శక్తులన్నీ సంహరించారు, వారు ఒక్క దెబ్బ కూడా తినలేదు. అది గొప్పతనం, గొప్ప అంశం. అమ్మవారి యుద్ధ వర్ణన చదవండి, సప్తశతి ఎంత గొప్పగా చేస్తుందో మనం ఇక్కడ ఇక్కడ ప్రవచన రూపంలో చెప్పుకున్నాం. అనేక మార్లు ఇక్కడ సప్తశతి హోమం జరుగుతున్నప్పుడు కూడా మనం వింటూ ఉంటాం, పారాయణలు చేస్తూ ఉంటాం. ఆ విన్నప్పుడు మీరు పరిశీలించినట్లయితే తల్లిని ఎవరు గాయపరిచిన వాళ్ళు కనబడరు. వస్తారు, కొట్టడానికి ప్రయత్నిస్తారు, కానీ వాళ్లే దెబ్బతింటుంటారు. అమ్మ చెక్కు చెదరదు. అలా చెక్కు చెదరని విధంగా యుద్ధం చేస్తూ ఉన్నటువంటి అమ్మవారు స్వరూపాలు ఏవైతే ఉన్నాయో వాటిని ఇక్కడ త్రిగుంహతిభ్యశ్చవో నమః అన్నారు ఇక్కడ. అంటే శత్రువుల చేత తాను దెబ్బతినకుండా శత్రువుల్ని అన్ని రకాలుగా దెబ్బతీయగలిగిన స్వరూపాలతో ఉన్నటువంటి, అందుకే రుద్రం ఎంత శివునిదో అంత అమ్మవారిది. రుద్రంలో మంత్రముల్లో ఉన్న విశేషం అది. అందుకే అమ్మవారి నామములన్నీ పుంలింగంలో చెప్పుకుంటే శివనామాలు, లేకపోతే శివనామాలకు స్త్రీలింగం ఇస్తే అమ్మవారే అవుతారు, ఉభయులకి ఏమీ భేదం లేదు. అందుకే అమ్మవారి నామాల్లో రుద్రైకాదశిని అనే మాట మనం మొదట్లో స్మరణ చేసుకున్నాం. రుద్రైకాదశిని జగన్మాత యొక్క రూపము అనేటువంటి మాట మనకి లక్ష్మీ సహస్రనామాల్లో కనబడుతూ ఉన్నటువంటిది. అటువంటి రుద్ర రూపాలకి నమస్కరించుకుని నమో గృత్సేభ్యో గృత్సపతిభ్యశ్చవో నమః. గృత్సేభ్య గృత్సపతిభ్యశ్చ, ఇక్కడ విశేషం ఏంటంటే ఒక సమూహం చెప్తారు, ఆ సమూహాలకి ప్రభువులను చెప్తారు. అది ఇక్కడ నుంచి ఈ నామాల్లో ఉన్నటువంటి ఇక్కడ నుంచి వరుసగా అవి వస్తూ ఉంటాయి, పరిశీలిస్తాయి. గృత్సేభ్య ఇక్కడ చెప్పబడుతున్నది విషయ లంపటులు అర్థం. గృత్సేభ్య అంటే విషయ లంపటులైన వారికి నమస్కారము. కొందరు ఉంటూ ఉంటారండి, ఎంత చెప్పని విషయలాల సొదలదు, అంటే లౌకిక విషయాల మీద వేలాడుతుంటారు ఎన్ని చెప్పినా. ఒకవే వేదాంత క్లాస్కి వస్తూ ఉంటాం, ఒక ఊరికి వేదాంతం పాఠాన్ని వినడానికి వెళ్ళారు చాలామంది కలిసి, చెప్తున్నదంతా జ్ఞానం వైరాగ్యం,
మధ్యాహ్నం సాయం సమయంలో ఆ ఊళ్ళో ఏవేవి దొరుకుతాయో అన్ని కొనుక్కోడారు, మార్కెట్కి వెళ్ళారు, గోల్డు చీరలు వగేరాలన్నీ. అంటే వాళ్ళు విన్నదేమిటో తెలిసిపోయింది కదా, ఇక్కడ ఒక్కడు లోపలికి వెళ్ళలేదన్నమాట. ఉంటారు, ఏం చేస్తాం, దాని విషయ లంపటులు ఉంటారు. వాళ్ళకి ఆ విషయంలో లంపటం లేదు, ఏది వేదాంత విషయం మీద లంపటం లేదు, లౌకిక విషయాల మీద మాత్రం లంపటం ఉంటుంది. చాలామందికి ఇవే కబుర్లండి, ఈ జన్మకు ఆ పరమాత్మ దొరికితే చాలండి, బయటికి వెంటనే ఇటువైపు తిరుగుతారు. దాన్ని బట్టి దొరుకుతాడో లేదో ఇక్కడే తెలిసిపోతుంది. వైరాగ్యం లేని వాడికి భగవంతుడు కొన్ని జన్మల దూరంలో ఉంటాడు. వైరాగ్యం ప్రధాన అర్హత, ఇది తెలుసుకోవాల్సింది. ఇక్కడ విషయలంపటత్వం ఉన్నంతకాలం భగవంతుడికి దూరమే ఉంటాం. విషయమా విష్ణువా ఏదో ఒకటి తెలుసుకోవాలి ఇక్కడ. అందుకు విషయలంపటులు, మరి వాళ్ళు రుద్రులు ఏంటో నమస్కారం చేయమన్నాడు. విషయలంపటుల రూపంతో ఉన్న రుద్రుడికి నమస్కారము అన్నాడు ఇక్కడ. అంటే పాశమోచకుడు పాశకారకుడు కూడా ఆయనేగా, కనుక వాళ్ళకి విషయలంపటత్వం ఆయన ఇస్తున్నాడు. పాజిటివ్ సైడ్ ఆఫ్ విషయలంపటత్వం చూడండి, విషయలంపటత్వం ఉండడం వల్ల సమాజం నడుస్తుంది. వ్యక్తులు వాళ్ళ ఆశలు వాటి వల్లే కదా ఉత్పత్తి అనేది జరుగుతుంటుంది, సంసారం విస్తరిస్తూ ఉంటుంది, అభివృద్ధి జరుగుతుంటుంది. కనుక సంసార విస్తరణకి విషయలంపటత్వం అవసరమే. ఆ విషయలంపటత్వం నియమించే వాళ్ళెవరో వారు వృత్సపతిభ్యశ్చ. ఆ విషయలంపటత్వానికి కూడా నియామకుడు ఉండాలి, ఎప్పుడు ఎంత ఉండేటట్టు. ఇప్పుడు నేను విషయలంపటుడిని కావచ్చు అని శివుణ్ణి ప్రార్థిస్తూ, మా విషయలంపటత్వంలో ఉన్నా మమ్మల్ని నువ్వు నియమించవయ్యా అంటూ గుర్త్సపతిభ్యశ్చ అని వెంటనే చెప్పాడు. విషయలంపటులను నియమించువాడు, ఆ నియామకత్వం లేదు మహాప్రమాదం అండి. నిన్న మనం చెప్పుకున్నట్టు కుక్కలు ఎన్నైనా పెంచుకోవచ్చు, కానీ వాడు నాయకుడు ఉండాలి, లేకపోతే మీద పడి కొరుస్తాయి ఇక్కడ. అలాగే విషయలంపటుల రూపములో ఉన్న రుద్రులకు, వాళ్ళ నియంత్రించే రుద్రులకు నమస్కారము అని చెప్తున్నారు ఇక్కడ. అయితే మోహం కూడా భగవత్ స్వరూపమేనే మాట ఇక్కడ కనబడుతున్నది. యో మోహయతి భూతాని స్నేహ పాశానుబంధనై సర్గస్య రక్షణార్థాయ తస్మై మోహాత్మనే నమః అనే మాట భీష్మాచార్యుల వారు అంపశయ్య మీద ఉన్నప్పుడు పరమాత్మని స్తుతిస్తూ చేసిన భీష్మ స్తవరాజంలోని వాక్యం ఇప్పుడు చెప్పినది. ఏం చెప్తున్నారంటే, యో మోహయతి భూతాని, ఎన్ని తెలిసినప్పటికీ కూడా, తెలివి తెలివేనండి, మోహం మోహమే, ఎన్ని తెలిసినప్పటికీ కూడా జీవులు తనవారు తన వస్తువులు అనేటటువంటి మోహాన్ని వదులుకోలేరు. అంటే మోహం భయంకరమైన ఒక మహాశక్తి, దాన్ని ఎవరు దాటలేరు. ఈ మాటే సప్తశతిలో మొట్టమొదటి సురధుడు సమాధి కథలో మనకు కనబడుతున్నటువంటి అంశం. మోహాన్ని జయించడం కష్టం. జ్ఞానినామపి చేతాంసి దేవీ భగవతీ హిసా బలాదాకృష్య మోహాయ మహామాయ ప్రయచ్చతి అని అక్కడ మంత్రం చెప్తున్నది ఇక్కడ. కనుక మోహం అంత భయంకరమైనదయ్యా. అయితే అటువంటిప్పుడు ఎందుకుంది ప్రపంచాలంటే, సర్గస్య రక్షణార్థాయ, సృష్టి రక్షణ కోసం ఉన్నది. తల్లిదండ్రులకి పిల్లల మీద మోహం లేకపోతే వాళ్ళు బతికి బట్టకట్టగలరా అండి ఇక్కడ. కనుక మోహం సర్గస్య రక్షణార్థాయ, ప్రపంచం యొక్క స్థితి నడవడం కోసం ఉంది. కనుక రుద్రం ఏం చెప్తుందంటే, నువ్వు సృష్టిలో ఇది నెగిటివ్ ఇది పాజిటివ్ అంటావు, కానీ నెగిటివ్లో పాజిటివ్లో కూడా ఈశ్వర యొక్క చైతన్యాన్ని చూడడం నేర్పుతుంది రుద్రం. అది గొప్పతనం ఇక్కడ. ఘోరాఘోరాల్లో కూడా ఈశ్వరుడున్నాడు అనే స్పృహ కలిగిస్తుంది. అప్పుడు నెమ్మదిగా నువ్వు ఘోరం అఘోరం రెండు దాటిపోయినటువంటి ద్వంద్వాతీతమైనటువంటి ఈశ్వరత్వాన్ని లేదా శివత్వాన్ని అందుకోవాలి. ఇవి నీకు కనబడుతూ ఉంటే ప్రపంచంలో, కనబడుతూ ఉన్న వాటిలో ఈశ్వర చైతన్యం చూసి నమస్కరిస్తూ ఉంటే దాటిపోగలం వాటన్నిటిని కూడా. అందుకు వాటిని కూడా చూపించడం గొప్ప విషయం. కానీ మోహం కూడా సర్గరక్షణకు అవసరమే. సర్గస్య రక్షణార్థాయ, అటువంటి మోహరూపులైన వారికి, మోహరూపులైన వారి నియంత్రించే వారికి నమస్కారము. ఇది మనం నమస్కరించేటప్పుడు మనలో కలిగినటువంటి ఆశలు మోహములు ఏవైతే ఉన్నాయో అవి ఉండాలో ఉండకూడదో మాకు తెలియదు, కానీ నియంత్రణ మాత్రం చేయవయ్యా, వాటి వల్ల మేము పతనమైపోకుండా కాపాడు అనే భావం ఇది నమస్కరించేటప్పుడు మనకు కలగవలసినటువంటి ఉద్దేశం. దీనికి భట్టభాస్కరులు మరొక అర్థం రచించారు. ఎందుకంటే వైదిక భాషలో ఒక్కొక్క మంత్రంలో రెండేసి అర్థాలు ఉంటాయి. ఎందుకంటే రెండు మూడు రకాల ప్రయోజనాలు కలిగించడం కోసం రెండు మూడు అర్థాలు కలిగిన ఒక శబ్దాన్ని వేస్తారు. గృత్సేభ్యః అంటే చక్కని బుద్ధి కలవారై ఎవరు జీవిస్తారో వారిని గృత్సేభ్యః అనాలి అన్నారు ఇక్కడ. ఇది పాజిటివ్ అర్థం. అంటే మంచి బుద్ధితో జీవించే వారెవరో వారు, వారికి నమస్కారము. అంటే సత్పురుషులకు నమస్కారము. ఆ సత్పురుషులకు ప్రభువై పాలించే వారెవరో వారికి నమస్కారము. రెండు అర్థాలు బాగున్నాయి కదా. కనుక రెండు అర్థాల రూపాల్లో రుద్రుడికి నమస్కారం. వ్రాతేభ్యో వ్రాతపతిభ్యశ్చవో నమః, గణేభ్యో గణపతిభ్యశ్చవో నమః. ఈ రెండు దగ్గరికి తీసుకోవాలి. వ్రాత గణ ఈ రెండింటికి ఇంచుమించు ఏకార్థమే. ఇది మనకి నమో వ్రాతపత ఏ నమో గణపత ఏ నమ ప్రమథపత ఏ అని గణపతి అధర్వ శిక్షణలో కూడా వ్రాత గణ శబ్దములు వస్తున్నాయి ఇక్కడ. ఇక్కడ నిజానికి చెప్పాలంటే గణపతి వచ్చాడని భావించవచ్చు. రుద్రుడికి గణపతికి భేదమేముందండి ఇక్కడ. వ్రాత గణము ఈ రెండింటికి అర్థం ఏంటంటే సమూహం అనే అర్థం, గుంపులు.
గుంపులకి నమస్కారము, గుంపుల ప్రభువులకి నమస్కారము. ఎందుకంటే గుంపు వస్తోందంటేనే ముందు గుంపుకు నమస్కారం చేయాలి. ఆ గుంపే కదండి అసలు దెబ్బ కొడుతుంది. ఒక సైన్యం గుంపుగా వచ్చిందంటే దెబ్బ కొట్టే సైన్యమే, కనుక దెబ్బ కొట్టగలిగే శక్తి ఆ గుంపుకు ఉన్నది అంటే ఆ శక్తి కలిగిన గుంపులు కూడా పరమేశ్వర స్వరూపాలే. అయితే ఆ గుంపును గుంపుగా చేసి తీర్చిదిద్ది ఒక వ్యూహం పని నడిపేవాడు ఇంకెంత గొప్పవాడో ఆలోచించాడు ఇక్కడ. అది గుంపు ఎంత గొప్పదో గుంపును నడిపేవాడు అంత గొప్పవాడు. వాళ్ళందరినీ క్రమబద్ధీకరించాలి, వారికి ప్రణాళిక వెయ్యాలి, వాళ్ళ చేత నడిపించాలి. కానీ వీళ్ళని చూసి గొప్పవాడు అనుకుంటున్నావు, వాళ్ళని చూడ వెనకాల. ఆవులు గుంపులుగా వస్తున్నాయి చాలా బాగుంది, కానీ గుంపుగా ఆవులను నడిపేవాడు ఇంకెంత గొప్పవాడు, వాటిని నియంత్రించి తీసుకెళ్తున్నాడు, వాడికి నమస్కారం చేయాలి. అందు గోవులకి గోపాలకులకి నమస్కారం లాగే ఇక్కడ సమూహాలకి సమూహాల పతులకి నమస్కారము. అయితే సమూహం ఉన్నప్పుడు ఏదో ఒకటి చెప్తే చాలు కదండి, వ్రాతము గణమని రెండు చెప్పడం ఎందుకు, డబల్ కన్ఫ్యూజనా? కాదయ్య బాబు, దీనికి అర్థం ఉందన్నాడు. వ్రాతము అంటే దీనికి నానా జాతులకు సంబంధించిన సమూహాన్ని వ్రాతం అనాలి అన్నారు. అంటే అన్ని రకాలు కలిసిపోయిన గుంపుని వ్రాతం అనాలి, ఒకే లక్షణం కలిగిన గుంపుల్ని గణమనాలి అన్నాడు ఇక్కడ. ఇది తేడా. అంటే స్త్రీలు పురుషులు అందరూ కలిసిపోయారు ఇక్కడ, ఇది వ్రాతం. కానీ స్త్రీలు అందరూ ఒక లక్షణం కలిగిన వాళ్ళు అటువైపు, పురుషులందరూ ఇటు ఉన్నారనుకోండి, ఇదో గణం అదో గణం. కానీ ఏకలక్షణం కలిగిన వారందరూ గణం అవుతారు, పైగా అనేక లక్షణం కలిగిన వారు వ్రాతం అవుతారు అన్నారు. కానీ చిత్రం ఏంటంటే గణంగా కనబడే దాంట్లో వ్రాతం ఉంటుంది, వ్రాతంలో ఉన్న వాటిలో గణం ఉంటుంది. ఎలాగంటే ఇక్కడ మనందరం ఏకలక్షణమే, అయినా మానవ గణం. ఏకం చెప్పేశారు కదా, కానీ మానవులందరూ కలిసారు కదా మానవ గణం. కానీ ఈ మానవ గణాల్లో స్త్రీలు పురుషులు అన్నీ కలిసిపోయి మీరు పరిశీలిస్తే వ్రాతం అనాలి దాన్ని ఇక్కడ. అలాగే వ్రాతం గణం అనేటువంటిది ఎక్కడెక్కడ నానా అనే ఏకం అనేకం లక్షణాలతో కనబడుతుంటాయి. కానీ ఏకోన్ముఖంగా ఏకలక్షణంతో ఉన్న వాటిని గణమనాలి, బహురకాలు ఉన్న వాటిని వ్రాతమనాలి. ఈ రెండు రకాల గుంపులకి నాయకులు ఎవరో వారికి నమస్కారము. ఇదంతా చూస్తుంటే ఒకవైపు మనకు కనబడే గణాలే కాకుండా విశ్వమంతా అనేక గణాలతోనే కూడి ఉన్నది. ఒకవైపు అనేక గ్రహాలు అంటాం, అదంతా కలిపితే గ్రహగణం అంటాం. మళ్ళీ అందులో అనేకం మీరు చూడడం పొందడం అందులోనే వ్రాతం కనబడుతుంది. అందుకే రెండు దగ్గర దగ్గర పెట్టడంలో ఉద్దేశం. వ్రాతమైన గణమైన సమూహాలను నియమించేవాడు ఈశ్వరుడు. ఎందుకంటే ప్రపంచమంతా ఒక సమూహం, ఆ మాటకు వస్తే దేవతలకు సమూహం, మానవులకు సమూహం. ఈ సమూహాలన్నింటిలో నడిపేటటువంటి పరమాత్మ ఎవడో అతడు భగవానుడు. అంతేకాదు యుద్ధంలో కూడా రకరకాల గుంపులు ఉంటూ ఉంటాయి. మహారథులు అతిరథులు ఇవన్నీ భారతంలో మనం వింటూ ఉంటాం. అక్షోహిణీ సేనల్లో కూడా చెప్పబడుతుంటాయి. అందులో గుర్రాలకు గణం, అదేవిధంగా గజములకు గణం, రథాలకు గణం, పదాతులకు గణం. ఈ గణములన్నిటికీ ప్రభువులైన వారికి నమస్కారము. విరూపేభ్యో విశ్వరూపేభ్యశ్చవో నమః. నిజానికి ప్రపంచంలో తిరుగుతున్నప్పుడు రుద్రం బాగా అలవాటైపోతే స్ఫురణకు వస్తూ ఉంటుందండి రుద్రం. అలా స్ఫురణతో జీవించాలి, అందుకు రుద్రం పనికొస్తుంది. ఎక్కడికో మనం బయటకు వెళతాం, వెళితే అందరూ ఒకేలా కనబడరు. సృష్టి అంతా అందంగా ఉంటుందనుకుంటే భ్రాంతి, ఉండాలనుకోవడం అజ్ఞానం. ఉండదు, సృష్టిలో అందము అంద వికారము ఘోరము అఘోరము కలిసే ఉంటుంది. కానీ ఎన్ని కలిసి ఉన్నా అన్నిట్లో ఏకంగా ఉన్నవాడు మాత్రం ఈశ్వరుడే. ఇవన్నీ శివరూపాలుగా చూడడం మొదలు పెడితే నీకు వేదన ఉండదు, ఇది మనవాడేగా అనిపిస్తుంది. అందుకే ఘోరాన్న ఘోరాన్ని శివంగా చూడటమే రుద్రం యొక్క సారాంశమని రోజుకు 10 సార్లు నేను అనుకుంటున్నాగా. విరూపములు, విరూపములు అంటే వికృత రూపములు కలవి అని అన్నారు. వికృత రూపములు అనేక వికృత రూపాలు. బయటకు వెళితే కన్ను వంకర వాళ్ళు, కాలు వంకర వారు, సరిగ్గా నడవలేని వారు, చూడ్డానికి జుగుప్స కలిగేటువంటి ముఖ కవళికలు కలిగిన వారు కనబడుతూ ఉంటారు. మానవుల్లోనే కాదు జంతుజాలాల్లో కూడా ఇవి మనం చూస్తూ ఉంటే మనసు కకావికలమైపోతుంది. కానీ అక్కడ అర్థం చేసుకోవాల్సింది అలాంటి విరూపుల్లో కూడా పరమాత్మ ఉన్నాడండి. ఆశ్చర్యం. లేకపోతే ఏ కురూపి అయినా కూడా ఏంటి పిచ్చి బతుకు పోదామనిపించుకోడు, వాడికి బతకాలనిపిస్తుంది. ఎందుకు? ఇది ఆలోచించవలసిన అంశం. మనకు భారతంలో కథ కనబడుతుంది, ఒక చిన్న పురుగు పరిగెడుతూ వెళ్ళిపోతుంటుంది, ఆ వెనకాల ఒక రథం వస్తుంటుంది. పరిగెడుతుంది పురుగు, వ్యాసుడు అడుగుతాట ఏంటి ఇలా పరిగెడుతున్నావు అని. వెనకాల రథం వస్తుంది, అది నా మీంచి వెళ్ళిపోతుందేమో అని భయంతో వెళుతున్నానంటే నువ్వు ఎలాగో ఎక్కువ కాలం బతకవు, నీది చాలా అల్ప శరీరం, అది వచ్చి నీ మీంచి వెళ్ళిపోతే నువ్వు దానికి బాధపడ్డావు ఎందుకు అని అంటే ఎవడి శరీరం వాడికి గొప్పది నాయనా అంటుంది. గొప్ప మాట చెప్పిందండి ఇక్కడ అన్నమయ్య. ఈ మాట గొప్పగా చెప్తాడు, శునకము తన బ్రతుకు ఘనమై తలపోయు అన్నాడు ఇక్కడ. మనం వెదవ కుక్క బతుకు అంటాం కానీ కుక్క ఎప్పుడు అలా అనుకోదు, దాని బతుకు దానికి ఎక్కువ. ఇది తెలుసుకోగలిగితే ఎవరిని అల్పంగా చూడకూడదు, ఇది తెలియాలి. అయితే ఇక్కడ మనం గమనించవలసింది కురూపి కూడా
తాను అనే భావాన్ని ప్రేమిస్తున్నాడు. ఇది పరిశీలించవలసిన అంశం అండి. ఇది తెలిస్తే తాననే భావాన్ని ప్రేమిస్తున్నాడు. ఇక్కడ ఇలాంటి కురూపమే ఇంకోటి కనబడితే వాడు అసహించుకోవచ్చు, కానీ తనదైనప్పుడు తాను అనే భావం, తాను అనే భావాన్ని శరీరం మీద ఆరోపించుకున్నాడు కనుక శరీరాన్ని ప్రేమిస్తున్నాడు. కానీ అసలు ప్రేమ దేని మీద అంటే తాననే భావం. ఆ తాననే భావానికి మూలం ఆత్మ, ఆత్మస్వరూపుడు ఈశ్వరుడు. ఇది తెలుసుకోవాల్సింది ఇక్కడ. అదే రమణ మహర్షి చెప్పినటువంటి అంశం, అది అందరిలో ప్రధానమై ఉంది కదా. పరమాత్మ గీతలు ఘోషించారండి, అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థిత. ఆ మాట అందుకే వేదాంతం అంతా ఇందులో కనబడుతుంది. రోజుకి ఎన్ని గీతా శ్లోకాలు వస్తున్నాయి, ఎన్ని ఉపనిషత్ వాక్యాలు వస్తున్నాయో పరిశీలిస్తే కొన్ని వేల ఉపనిషత్తుల మంత్ర సారమంతా తెచ్చేస్తే దాని పేరు రుద్రం. అందుకే అనేక ఉపనిషత్తులు కలబోసిన మహోపనిషత్తు అయిన రుద్రానికి నమస్కారం చేసుకుంటూ వికృత రూపములతో ఉన్న రుద్రుడికి నమస్కారము. ఇలా కానీ భావిస్తే ఆ వికృత రూపుల వల్ల నీకు ప్రమాదం రాకుండా ఉంటుంది. ఒక ఆవిడ మాత్రం కాశీక్షేత్రానికి వెళ్ళి అబ్బా చూస్తూ ఉంటే తోవలు ఎన్నెన్ని చూడాల్సి వస్తుందని, మరి కాశీ రుద్రమే కదా, కాశీలు ఇవన్నీ కనబడతాయి, ఇవన్నీ శివస్వరూపంగా చూసుకోవడం నేర్చుకోవాలి కనీసం కాశీక్షేత్రంలో. అవి కనబడతాయి విరూపేభ్యః. అయితే వికృత రూపాలైన శివుడంటే వెంటనే శివద్వేషులు బయలుదేరిపోయి శివుడంటే వికృతంగా ఉంటాడండి అని. ఆయనకు అదొక చమత్కారం అండి. నువ్వు వికృతం అసహించుకుంటే శివుడు వికృత రూపంలోనే కనబడతాడు. ఆఖరికి వికృతం కూడా శివుడని తెలుసుకునే వరకు అలా కనబడతాడు ఆయన. నిజానికి ఆయన వికృతము లేదు, సుకృతము లేదు. ఆయనకేముందండి, వికార రూపమే లేదు. మా మనమనుకునే సౌందర్యాది రూపములు కావు. ఆయన మహాసౌందర్య రూపుడు. ఆ సౌందర్యం నీ మాటకందదు. నువ్వు ఇవాళ అద్భుతమైన ఒక శరీరాకృతి చూసి నీ కంటితో అందమనుకుంటున్నావు, కొంచెం ఆలోచిస్తే అది అందమే కాదు. ఎందుకంటే ఆ లోపలున్న సరుకు ఏంటో తెలిస్తే చర్మ మాంసస్థులే. అటువంటి అందమా పరమాత్మది ఆలోచించాలి ఇక్కడ. కనుక పరమాత్మ శరీరం ఆ సౌందర్యం మన శరీరములు వంటిది కాదు. ఇది మానవుడు మానవ శరీరాలను అభిమానిస్తున్నాడు, కానీ మానవ శరీరపు లోపల విషయాలు చూస్తే జుగుప్సాకరమైన అంశములే. కానీ ఈశ్వర స్వరూపం అటువంటిదండి. సర్వే నిత్యాహ శాశ్వతాస్త దేహాస్తస్య మహాత్మనః పరమానంద సందోహాః జ్ఞానమాత్రాశ్చ కేవలాః. శివుడు ఒక రూపం ధరిస్తే అది జ్ఞాన ఆనందములు మూటకట్టిన రూపం, అది ఇక్కడ ముద్దకట్టిన రూపం. అది రసమయమైన దివ్యమైన జ్యోతిస్వరూపాలు. కనుక శివ సౌందర్యాలు వికృతాలు అంటానికి మనమెవరం? మనలాంటి సౌందర్యాలను కూడా నిర్వచించలేము. చర్మాంస అస్థిమయాలు కావు ఆ శరీరాలు, అటువంటి దివ్య శరీరాలు. అందుకే శివుడిని విరూపణ ఇవ్వడనగలడండి. కానీ నువ్వు వికృతి వికృతంగా ఉండడు శివుడు, వికృత పదార్థాలు శివునివి కావు అనుకుంటే సర్వం నేనే అనే జ్ఞానం వీడికి కలిగించాలని చెప్పి ఆ రూపంలో కనబడతాడు. లేకపోతే చక్కగా పెళ్లి చేయాలనేసి అన్ని ఏర్పాట్లు చేశాడు హనుమంతుడు. గుర్తుంది కదా, పెళ్లికి అన్నీ సిద్ధం చేశారు. అమ్మవారికి తెలుసు ఆవిడ పెళ్లి కూతురుగా సిద్ధమైపోయింది, ఇంకా ఆయన రావాలి. వస్తూ ఉన్నాడు హేమవంతుడు, వీళ్ళందరూ వెళ్ళి ఎదుర్కొన్నారు. సరిగ్గా గుమ్మం దగ్గరికి వచ్చినప్పటికల్లా ఆయన్ని చూడాలి అని మేనాది ఉబలాట పడింది. అది కూడా కోట కాదు, తన యొక్క ప్రసాదం యొక్క గుమ్మం దగ్గరికి ఆయన వచ్చాడు. ఆయనకి ఆహ్వానం పలకాలి. ఈ లోపల అల్లుణ్ణి చూడలేదనేటటువంటి ఆశతో పెళ్ళి, తాను కూడా అత్తవారి కూడా పెళ్లి పెట్ల మీద చూడడం ఏంటి, వాళ్ళ ఆయన చూసేశాడు. ఈవిడ తపస్సు చేసి చూసింది, నేను ఇంకా అల్లుడు ఎలా ఉంటాడో చూడలేదు. ఆయన తపన పడుతున్న ఆవిడ, అదిగో శివుడు వచ్చాడని అందరూ వెళుతూ ఉంటే నారదుడు నాపి ఆ శివుడు ఎలా ఉంటాడో ముందే తెలియాలి నాకు, నువ్వు చూపిస్తావానంది. సరే చూపిస్తానమ్మా, అంతకంటే భాగ్యమేముందన్నాడు. ఆ నారదుడితో పాటు కోట చివరి పైకి బురుజు పైకి ఎక్కి అక్కడి నుంచి దూరంగా ఉన్న వాళ్ళు కూడా కనబడతారు కనుక ఆ శివుడితో పాటు మగపెట్టి వారు చాలామంది వచ్చారు, అందరూ శివుడు ఎవరు నువ్వే చెప్పాలి అని. ఈ లోపల మొట్టమొదటిగా యక్షులైన నలకూబర మణిగ్రీవులు వస్తూ ఉంటే అందంగా కనబడ్డారు. వెంటనే అడిగిందని మేనాదేవి, చాలా అందంగా ఉన్నారే, వాళ్ళు ఎవడు శివుడని, ఈ పిచ్చ ఏమిటి, వాళ్ళు శివుడు కాలి కొనగోరుకు కూడా పనికిరారన్నాడు ఆయన. వెంటనే ఓహో అంత అందంగా ఉంటాడు, ఊహలు పెరుగుతున్నాయి. దాంతో అగ్నిభట్టారు కూడా వచ్చాడు, ఆ తేజస్సు చూసినా శివుడంది. అరే ఆయన తేజస్సు ముందు వీడెంత, ఇలా ఒక్కొక్కడు ఇంద్రుడిని చూసాహా అంటే శివుడు దాసులకు దాసులు వాడు. ఇలా చెప్పడంతో శివుడి మీద చాలా ఆవిడకి ఎక్స్పెక్టేషన్స్ అంటారే చాలా ఊహలు పెరిగిపోయి, ఓహో అంత అందగాడనమాట అని అది తెలిసిపోయింది అనకు అక్కడికి. అక్కడెక్కడో ఉన్నవాడికి తెలిసి చుట్టూ ఉన్న ప్రమదగణాలు సైగి చేశాడు. వాళ్ళు కూడా అందంగా తయారై చక్కగా వస్తున్నారండి. ఈయన చక్కగా వరవేషంతో ఉన్నాడు, రమ్యంగా అలంకరించిన వృషభం మీద ఉన్నాడు. కానీ సైగ అర్థం చేసుకున్నారు ప్రమదగణాలు. వెంటనే అందరూ వికృతంగా తయారైపోయారు. నిజానికి వాళ్ళు అందగాళ్ళ వికృతులా చెప్పండి, అంత అందంగా తయారయ్యారు వెంటనే వికృతంగా మారిపోయట. అంటే వాళ్ళు ఇది కాదు అది కాదు ఏదైనా కాగలరు, అది తెలుసుకోవాల్సింది ఇక్కడ. అది వాళ్ళ రూపం, ఏది కారు ఏదైనా కాగలరు. కనుక ఏది కనబడ్డా వాళ్లే అనుకుంటే ఏది కాని తత్వం అర్థం చేయించుతాడు. ఇది గ్రహించవలసినటువంటి
అతీత తత్వం తెలియాలంటే అన్నిట్లో ఆయన దర్శించాలి. ఈ మాట అలాగే గుర్తుపెట్టుకోవాలండి. ద్వంద్వాతీత తత్వం తెలియాలంటే ద్వంద్వాలలో ఉన్న ఆయన పట్టుకోగలగాలి.